영. 이렇게 바깥으로 살살. 용찬 여기 어디지? 우리가 오늘 어디 왔지? 한정호수 글램핑장. 글램핑? 모닥불 파이어플레이스네. 오늘 추석이지? 달이 있나 볼까 뒤에? 아, 달이 아까 있었는데 안 보인다. 야, 살살하라. 살살하래. 용찬 한마디 해봐. 옛날 미국 있을 때 생각나? 용찬아, 응? 미국 있을 때 생각 안 나? 생각나는데 그 말을 몇 번이나 했는지 모르겠는데. 잠깐만. 좀. 잘 보인다. 오케이.